제가 예언을 한번 해보겠습니다. 우리는 또 솔크를 보내야 합니다. 아니 울지 마세요. 괜찮아요. 저랑 같이 보내면 돼. 이 새끼 아무튼 입만 벌리면 거짓말이 자동으로 나와. 아니 진정 좀. 너무 빡치지 말라고요. 나도 열받잖아요. No God, please no. 아무튼 솔크 잘 보내고 코로나 조심하고 건강도 조심하고 선물도 많이 받아요. 외로워서 심심하다고요. 저도 심심해요. 암튼 좋은 날 되세요. 우린 깐부잖아요.